처음이랑 다르게 라켓이 텅텅 울리고 손맛이 달라졌다면요? 그거 진짜로 라켓이 보내는 신호일 수 있어요. 그라파이트 라켓은 매 타구마다 굽힘이랑 비틀림 충격을 계속 받아요. 그러다 보면 프레임 안쪽에 눈에 안 보이는 미세 크랙이 조금씩 쌓이거든요. 이게 누적되면 충격을 흡수 못하고 진동으로 남아서 울림이 길어지고 공이 덜 붙는 느낌이 생겨요. 그리고 그로맷이 닳거나 딱딱해지면 스트링 충격이 프레임에 바로 전달돼요. 그래서 소리가 얇아지고 손이 더 찌릿해질 수 있어요. 울림이 커졌다면 첫 번째는 스트링 교체, 두 번째는 그로미 상태 체크부터 해보세요. 그렇게 해도 손맛이 안 돌아오면 라켓이 피로 누적 단계일 수 있어요. 그때는 교체를 고민할 타이밍입니다. 라켓이 보내는 신호 놓치지 마세요.